ఏసయ్యా ఏసయ్యా మొడుకోనానయ్యా ఏసయ్యో ఏసయ్యో దండాకో అందరికి ఏసు దేవుటి బెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం అన్యాయంగా వాదని సొమ్మింకన్నా నీతితోటి మందని కొంచెం సొమ్ము వెచ్చో గొప్పది. సామెతల గ్రంథము 16వ అధ్యాయము 8వ వచనము. ప్రార్థన. యేసయ్య తండ్రి నీకు వందనాకయ్ಯಾ. ಇದ್ದು ಪ್ರವ್ವಾ ನಿಮ್ಮ ಮಾಕಿತ್ತ దీవెన ನಿಮ್ಮ ఇత్త ఆశీర్వాదం కొంచెం అతకన్నా అది వెచ్చో సంతోషితి నీతయ్యా. నీ పిల్ల లోట్కింతోటి ఇబ్బందితోటి నీ పిల్లను కుటుంబకు బాధపరసరు మతుకు ನಿಮ್ಮ జ్ఞాపకం తుంగయ్యా. ఊరిని దీవిస ఊరికి మందని కొంచెం ಶ್ರೇಷ್ಠ ಮತ್ತ ತಿಂಜರು నీ పిల్ల గుర్తిసి నేను స్తుతిసరు మున్నెడిదాయని భాగ్యతి నియమించరు. ఈ మాట అంతా ఏసేపు ఎదిరితే తలపురమినం తండ్రి. ఆమేన్.